গরু গোস্ত দি ভাত দি হাই, এরে দাঁতর সাথে গোস্ত গইল্লে গিয়া। ভাত ন হাইতে চাইলাম, বলা গরি হাই দিয়া। গরু গোস্ত দি ভাত হাইতাম ন হবে। প্রতিদিন গরু গোস্ত দি হাইতা ফরে নাকি? That was legitness. Yeah, it was. গরু গোস্ত দি ভাত ন হাইতে চাইলাম। আর প্রতিদিন গরু গোস্ত দিন রান্নাত থাকে। গরু গোস্ত দি প্রতিদিন ভাত হাই ফারে নাকি? চাই মাহমুদুর রহমান গরু গোস্ত দি ভাত হাই দিন প্রমাণ দের দে। এন ভাবে দাঁত গুজাদ্দে মনে হয় 500 কেজি গোস্ত এক্কু হাঁদি হাই ফেলাই আল্লাহ। যা বুঝা যার, গরু গোস্ত মনে হয় কেঁচা হাই ফাল্লা, যেভাবে দাঁত গুতার। সাবাস জলের দোয়ায় গরু গোস্ত দি ভাত হাইছি দে হাল্লা। আচ্ছা, আমি বাদ দে, আয়, ছক্কা খেলাই। আয়, ছক্কা খেলাই। এ, হুজুর, আয়। বাপ রে! মাতারি গো ভাই। ইতে গরু গোস্ত দি ভাত হাইছে দে না, বাইট্টা মরিচ দি ভাত হাইছে দে।